자막 제공 및 자막 제공 및 광고를 포함하고 있습니다 ^^ 구독과 좋아요怀 마카롱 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 매콤한 소스 남은 마늘 이 소스는 너무 맛있어요 너무 맛있어요 매콤한 소스 매콤해요 매콤한 소스가 좋아요 매콤해요 매콤하고 매콤해요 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 매콤하고 매콤해요 하나도 좀 더 Share 뒷이 엑소스로 마시멜로스 너무 맛있어요 오늘의 오븐이도 매콤해요 매콤하고 매콤해요 오븐이도 매콤해요 매콤하고 매콤해요 매콤하고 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 매콤해요 입안에서 너무 맛있었어요 뼈는 매운 뼈는 매운 뼈와 매운 뼈가 있어요 뼈는 매운 뼈는 매운 뼈가 더 좋아요 매운 뼈는 매운 뼈가 더 좋아요 뼈는 매운 뼈가 더 좋아요 너무 맛있어요 매콤달콤해요 간장 너무 맛있어요 뼈가 너무 좋아요 뼈가 너무 좋아요 뼈가 너무 좋아요 뼈가 너무 좋아요 마요네즈 고소하고 달콤하고 맛있어요 초콜릿 매운 맛 매운 맛 매운 맛 매운 맛 달콤한 맛 매운 맛 매운 맛 오돌뼈 바삭바삭 고소함 너무 맛있어요 너무 맛있어요 뼈에 찍어서 진짜 맛있었어요 뼈에 찍어서 뼈가 찍어서 매콤한 맛 다진 마늘 매콤한 맛 짬뽕 뼈가 바삭한 고기 뼈가 바삭한 맛 계란 흡수 너무 맛있어요 오이크 매콤하고 맛있어요 오이크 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 마요네즈 새콤달콤한 맛 이게 가장 맛있어요 새콤달콤하고 매콤하고 고소해요 초콜릿 너무 좋아요 호흡 쫄깃쫄깃 너무 맛있어서 먹으면 더 맛있어요 바삭바삭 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 약간 매운 맛 맛있게 먹으면 더 맛있게 먹어요 너무 맵다 너무 맵다 너무 맵다 너무 맵다 진짜 맵다 너무 맵다 너무 맵다 바삭바삭 마요네즈 오징어 치킨이 너무 맛있어요 너무 맛있어요 치킨이 너무 좋아요 치킨이 쫄깃하고 맛있어요 치킨이 진짜 맛있음 치킨이 너무 맛있어요 치킨을 먹어보는 맛 치킨은 매운 맛이에요 치킨은 먹으면 더 맛있게 먹어요 치즈가 너무 좋아요 너무 맛있어요 군만두에요 소흘이 아이스크림 아이스크림 쫄깃쫄깃 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어 너무 맛있어 너무 맛있어요 맛은 너무 맛있어요 닭다리 초콜릿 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 오늘의 아삭한 소스는 정말 맛있어요 오돌뼈 쫄깃쫄깃 이 맛은 완전 쫄깃쫄깃 너무 맛있어요 바삭하고 쫄깃쫄깃 쭈깃 한번 먹어봅시다 엄청 맛있어요 칼질이 소스가做되네요 치즈가 너무 좋아요 너무 맛있어요 쫄깃쫄깃 치즈가 너무 좋아요 치즈가 너무 좋아요 너무 맛있어요 너무 맛있어요 너무 맛있어요 초콜릿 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 치킨은 아주 부드러워요 국물이 아주 그냥 너무 부드러워요 이렇게 맛있게 먹으면 더 맛있어요 국물이 너무 맛있었어요 국물, 고추, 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 고추 국물이 너무 좋아요 국물이 더 맛있어 국물을 씹고 먹으니까요 지금 국물이 더 맛있다 아주 소스도이라서. 달콤하고 매콤해요. 소스도 너무 맛있어요. 치즈볼은 나머지않은 매콤하고 맛있어요. 치즈볼은 매콤하여 치즈가 너무 맛있었어요. 오징어 너무 맛있어요 마카롱 약간 고소한 맛 고소하고 맛있어요 달콤하고 맛있어요 달콤하고 달콤하고 달콤해요 너무 맛있어요 매콤달콤달콤 매콤한 치즈 매콤한 치즈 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 단무지 너무 맛있어요 오이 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 매콤하고 맛있어요 초콜릿 초콜릿 바삭바삭 치즈스틱 치즈스틱 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 매콤달콤달콤 오징어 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 그래도 맛있습니다. 맛있게 먹으면 더 맛있어. 이번에는 처음에 매운 맛을 만났어요. 너무 맛있다. 너무 맛있어. 너무 맛있어. 너무 맛있어. 너무 맛있어. 이건 고소한 맛이네요 오이 이건 마늘 이 맛은 바삭하고 달콤해요 청양고추 초콜릿 매콤달콤달콤 너무 맛있어 달콤하고 맛있어요 달콤하고 맛있어요 다음 영상에서 만나요! 바삭바삭 너무 맛있어 바삭바삭 바삭하니 매콤해요 초콜릿 초콜릿 치즈가 더 좋네요 이때깐 맛있네요 너무 맛있어요 치즈가 더 맛있어요 치즈가 더 맛있어요 초콜릿 매콤한 맛 바삭한 맛 달콤하고 달콤하고 맛있어요 달콤하고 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 맛있어요 이번엔 팽이버섯을 먹어볼게요 팽이버섯 아삭아삭 이쁘다 너무 맛있어요 아이스크림 단무지 너무 맛있어요 매콤한 상큼하고 맛있어요 조금 더 맛있게 먹어요 치즈가 많이 먹어요 아이스크림 치즈가 많이 먹어요 치즈가 많이 먹어요 치즈가 많이 먹어요 치즈가 많이 먹어요 엄청 맛있었어요 네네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  전화훼리 이번엔 고추장과 함께 먹으니까요 맛있다 고추장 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 소스 고추장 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 저는 처음엔 아삭아삭한 것 같아요 그래서 너무 맛있어 아삭아삭하고 맛있어요 아삭아삭하고 맛있어 너무 맛있어 아삭아삭하고 맛있어 화이팅! 초콜릿 매콤한 롤맛 이 롤맛은 조금 더 맛있어요 이건 잘 먹어요 작은 롤맛 잘 먹어요 롤맛 아이스크림 너무 맛있어요 야무새요 너무 맛있어요 아이스크림 이렇게 맛있었어요 아이스크림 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 치즈볼 정말 맛있어요 치즈가 좋네요 그릇에 대한 성내증음 맛은 아주 잘 먹어요 매콤한 맛 달콤한 맛 바삭바삭 잘 어울려요 잘 어울려요 잘 어울려요 초콜릿 초콜릿 치즈스틱 치즈스틱 오리오오오 매콤한 맛 매콤한 맛 새우장찌개 파김치 새우장찌개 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 초콜릿 계란 젤리 쫄깃쫄깃 질깃 초콜릿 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 계란 팽이버섯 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 너무 맛있어요 바삭바삭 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 마카롱 너무 끓여요 이 음료가 너무 좋아요 마요네즈 단무지 초콜릿 웅싱터리 바삭해요 나의 말랑랑랑랑랑랑랑랑랑랑랑랑랑 같이 먹을때는 더 맛있게 드세요 정말 맛있게 드세요 아이씨 아이씨 앗 소스는 아름다워요 바삭바삭 바삭 바삭 마요네즈 단무지 이것은 치킨과 치킨을 먹은 것 같아요 치킨과 치킨을 먹어요 매콤한 맛 치즈가 잘 어울려요 구독과 좋아요 부탁드립니다.